দাড়ি দুড়ি রাইখা বাবা মিলাইছো মেলা। বাবা তোমার দরবারে সব পাগলের খেলা। বাক্কা কয় জাগাত তো ঘুরি ঘুরি আইলাম, কিন্তু রুজি রোজগারর তো কুনুবায়দি লাইন পাই না। বড় বেতালে পড়ছি। এক কাম করি, আমার লগর দুগু এগুরে খবর দেই, নাইলে তো আর অইতো নায়। পিছলা করিয়া একগু আছে, দেখি ও পিছলা গুরে তোরা এক ফোন মারি চাই। পিছলা, ও ভাই আয়, তোরা। ভাই আয়, বুদ্ধি একগু বার করিয়ার আমি, তুই ভাই আয় তোরা। চলা লাগবো এক কলি, নাইলে অইতো নায়। মানুষটা কিতার লগে যেন হল হল, তাও বুঝি আর না। কিতা রে বউ? আইছো নি? ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বউ। কিতা রে বউ ভাই, ফোন করলে কিতা? কিছু বুঝলাম না তো। ফোন মারলাম তোরা এক কামে। এখন তোমার রুজি রোজগার কিতা? হায় রে বউ ভাই, ই দুখ তুলিও না। ও তো আগে যে ভদ্র কাম আছলো, ই কাম নাই। এখন মানষর কুদালি কাদালি দেই, রুয়া উয়া পাই, যেটা পাই ওটা করি। ইটা কাম আমার সহ্য অর না। আমার গেছে একটা বুদ্ধি আছে। তোমার গেছে কিতা বুদ্ধি আছে নি? আছে। আনা কাম নি? কামও কিচ্ছু লাগতো নায়। তে বুদ্ধি অখান আমারে ফটাফট কও। খালি আমার লগে রইবায়। তুমি পয়সা দিবায় নি লগে রইলে কি? লগে রইলেও বাট সমান সমান। আনা কামে পয়সা, গাছর সেবার তলে বইয়া। ও, ওটা কাম তো আমি চাইয়ার রে বউ। লাগে নি তোমার? অয়। আচ্ছা। কাম ইগু কিতা তুমি কইতায় তো? ই কোন মাত মাতিলায় রে বউ, এক বুদ্ধি বার করলায়। সাজিমু কইয়ার, কাম আর আমি কিতা করমু? তুমি খালি লগে থাকবায়, বাট সমান। আমি রাজি। রাজি আছো? আমি রাজি আছি, কিন্তু দুইজনে তো অইতো নায়। এক কাম করো তুমি, তুমি আরো একজন মিলাও। ও, হও, বচ্চাতরে ফোন লাগাইলে তো বচ্চাত আইবো। বচ্চাতে আমার বাড়িত সবসময় থাকে ও। লাগাও ফোন বচ্চাতরে। তুমি কেন? আও, এক ভন্ডমির লাইন ধরাইছে, তুমি দৌড়িয়াও, বিনা কামে পয়সা। ভাইনা, কিতা লাগি আমারে ফোন করলে? আমারে তাইন খবর দিছলা। তাইন কইলা আমার লগর আর মানুষ জমাইতাম, কেউরর খাতির আছে নি, আমি তো তোমারে আনলাম। এখন তান মনে মনে চাইরা, তাইন পীর বাবা অইতা, আর আমরা দুজনে খেজমত করতাম, আর টুকটাক পয়সা যেতা পাইমু দুজনে বাটিমু, আর তোমার বাকি বাকি করিবো। অইবো তইলে অইলে। তুমি এখন কিতা কররায়? আমার কুন্তা নাই। কিচ্ছু করো না নি? ও তো ঘুরিয়ার খাইয়ার, ইতা চলা তো বড় বসন্ত করছে। টেকা পয়সা রুজি উজি করতে পারো নি? তো এখন তো আর তো রুজি নাই, ইতা আগে করছি, এখন তো কুনু রুজির লাইন নাই। লাইন এগু আছে আমার গেছে খুব ভালা। তো হয়তো কও না, খুব ভালা লাইন হয়তো তো আর অই গেছে। আমি বহুত ঘুরাফিরা করছি, হ্যাঁ। কিন্তু লাইন আর কিছু পাইছি না, একটা লাইন পাইছি। কও না রে বা। লাইন একটা অইলো, তুমি তাইন দুইজন থাকবায় আমার লগে, বুঝছো নি? থাকমু কিতা, আমরা তো আছি ওই এখন আর। হ্যাঁ, আর এক কাম করি আমরা, তুমি তাইন ওবায় ওবায় কিছু খবর, আ খবর কইবায়, আর মানুষ আইবা, আর ওটাতেই আমরা টেকা পয়সা রুজি করমু কিছু, নাইলে আর ই লাইন ছাড়া আর কিছু লাইন নাই। তে দেরি করি লাভ নাই, আমরা সাজি দিতাম এখন। আইজ কাইল বাড়াও কিতা, আইজ। আমারে কিন্তু বাবা বাবা ডাকা লাগবো। ইনো পয়সার কারণে পীর বাবা যদি তুমি অই যাও, তোমারে ইনো পীর বাবা কইতাম, ডর কিতা, পয়সা লাগে কিতা মামু? বাবা ডাকিমু তো। ইতা আর মাত কিতা? পয়সা লাগে নি? আমরার পয়সা লাগে, তোমারে সাজাইমু। পাউরিয়াও খালি আমার নাম ধরিও না। হায় রে বা, আমরা কিতা ডাকতাম? আস্তা দেশর মানষে তোমারে পীর বাবা ডাকিরা, ইনো আর মাত আছে নি? আচ্ছা। তুমি চিন্তা করিও না। যদি পীর বাবা ডাকো না, হ্যাঁ। তে আমরার রুটিত ফিফড়ায় ধরি লিবা। হায় রে বা মাত, ই মাত তো আইতো নায়। আমরা কিতা, আস্তা দেশর মানষে তোমারে অনো পীর বাবা ডাকাইয়া লগ ছাড়মু। ও, ঠিক আছে। চিন্তা করিও না। এক কাম করি, পাঞ্জাবি এগু আছে, আমি ওগু লইয়া আই। ও, চলো। তাইন আইলে নানি, মামু ভাইগনার বিয়া, ইতা সম্পর্ক ছাড়ি দিমু। তানে ফোন করি আমরা তো সাজাইলিছি সব। কই রে বউ পীর বাবা, আই যাও। দেখো, এই আমরা সাজাইছি তোমার খাটের নি। ও বাবা রে বা, তুমি করগো ইনো আইরায়? ও দেন, ভন্ড বাবা। তুমি তো হাসাব করে অই গেছো। এই। তোমারে ইতা সাজাইলো করগি? ইতা আমি বেশ ধরতাম পারি। আর বউ ইয়া। আরে বাবা ঠিক আছে নি এখন? আমরা বড় সাজাইছি, ইতা খাটিছেন তো। তুমি তাইন চিনবার না, মাসে চিনতে পাইবা নি আর। আরে বুয়া বাবা। বউ, আমরা তো সাজাইছি অইছে নি? অইছে, অইছে, খুব সুন্দর অইছে। হ্যাঁ? অইছে, অইছে, অইছে। পয়সা তো সমান। সমান, সমান। আর শেষ অই মাছ। পানি উনি আনছো নি? পানি আনছি, একবারে এক ড্রাম বালতি আনছি। ও না তো। আমি সিটা মারলাম না। ওই বনো তাও। না, বাবা দেওয়া লাগবে। ও বাবা, ও বাবা। বাবা। ও বাবা। ও বাবা। বাবা, তোমার দরবারে সব পাগলের খেলা। বাবা। অনেক রকম মেলা দিয়া মিলাইছো মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। বাবা। ও বাবা। বাবা। সিদ্ধি বিদ্ধি লইয়া তুমি লাগাইছো লীলা। দাড়ি দুড়ি লইয়া বাবা লাগাইছো লীলা। বাবা, তোমার দরবারে সব পাগলের খেলা। ও বাবা। বাবা। ও বাবা। বাবা। আসেন, আসেন, বসে যান। বাবা। আসেন, আসেন, বসে যান। এখন উবাও। ও বাবা। ও পীর বাবা। রুগী আইছইন। বাবা, রুগী একজন আইছইন। এই, তোর তো মাথার সমস্যা আছে। খালি মাথার বেদনা করে তো। মাথার ব্যথা আছে, বুকে ব্যথা আছে। ঘুমকুর মেডিকেল। বাবা, তোমার দরবারে সব পাগলের খেলা। অনেক রকম পাগল এটা মাথাত বান্ধিবে। মিলাইছো মেলা। কোনোদিন মাথার ব্যথা হইতো নায়। এটা বালা করি রাখবা। ঠিক আছে। বাবা, তোমার দরবারে সব পাগলের খেলা। যেটা দিয়া যাইবা রে, ও না বাবারে দিয়া যাও কি? ওরা দেও, ওরা দেও। 50 টাকা করে দিছি, আর টাকা পয়সা নাই। অজ্ঞ বারা, মন সাফ করে দিছি নি? মন সাফ করে দিছি। ঠিক আছে, আমি একটা বুঝিয়া দিলাম। তার লগে থাকতে থাকতে আমি বহুত শিখি আর। আরাম হইছে নি? আরাম হইছে, আরাম পাইছি। বাবা, তোমার লগে আমি থাকবো। পুরা আরাম পাই যাইছো ওই। হ্যাঁ, ও খেজমত করো। খেজমত করো, কাম তো ঠিক। ইতা চলে নি, ইতা, ইতা, ইতা। চলে, চলে। টান মারতাই নি? টান মারতাম। বাবা, তোমার দরবারে সব পাগলের খেলা। ও বাবা। বাবা। ও বাবা। বাবা। ও বাবা। অনেক রকম মেলা দিয়া মিলাইছো মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। কোন ভাই রে, গরম রে? হ্যাঁ? ও ভালো আছিস তোরা? কিতা খালি ঘরো থাকো, শরীর ভালা নায় না কিতা? ও, বেশি আরাম পাইয়ার না। ডাক্তারর গেছে নিয়া যাওয়া লাগবো নি? ডাক্তারর গেছে কই যাইতা? অনো শুনছি পীর বাবা একজন আছইন, বাক্কা বালা তো তান। দূর, কিগুর পীর আর কিগুর কিতাব। ইতা আইজকাইলকুর ভন্ড পীরর জমানা। ওটা তুই বিশ্বাস করস নি? ইতা তো আমি বিশ্বাস করি না। তুমি তো কিচ্ছু বিশ্বাস করতায় নায়। বালা বালা ডাক্তার আছইন, শিলচর লইয়া যাইমু গিয়া, আর পীর কিতা দেখাস আমারে তুই? ই যে পীর বেটা, বহুত বালা চিকিৎসা করইন তাইন। ইতা তাইন ও বেটি। কত মানুষ গিয়া বালা অইছইন। তাইন বেটিন্তর পীর দেবা। ইতা আমরারে তাইন পীরগিরি করি বালা করতা পারতা না। আমরার পীড়া কি তান গেছে নাই। একবার গিয়া দেখো না তে। তুই তোর যা, আমি যাইতাম পারতাম নায়। না, না। তোর যদি অত বালা লাগে, তে তুই যা গিয়া। তুমি না গেলে অইতো না, ইনো যাওয়া লাগে। চলো, এটা সপ্তাহ খালি ফাইজলামি করিও না। আমি বেটি মানুষ একলা যাইতাম কিতা করিয়া? তুমি বাড়িত রইতায় কেনে, তুমিও চলো। ও, ইখান তো মাত ঠিক, একলা যাইতে পারতে নায়, না নি? না, তুমি চলো। তে যাবাও লাগবো আমি, না নি? ও। তাই রে বেটি, আমি আসলে ওইটা আরাম পাই না, ইটা পীর, টির, মুল্লা, মাল্লা, ইটা বালা পাই না, জানো, আচ্ছা, দুনিয়ার বাদে কথা। লাগানি লাগতো না, অইছে। ওই যে। কর করে বা। তুমি তাইন ইনো যাবা মানতায় না পীর বাবার গেছে, আমি গিয়া অইনো বালা। ও হো, ও পীর বাবার মাত। ওই। ও দেখছো নি, বেটাইন গিয়াও গিয়া বালা বালা আইয়া। তুমি খালি বিশ্বাস করো না, খালি সবটা খালি ঢং করো ইতা, না নি? অত বালা এক পীর বাবা ইনো, গিয়াও আমার সব বেমার আজার কমি গেছে, মাথার বেদনাও কমি গেছে। সব কমি গেছে না নি? আচ্ছা, আচ্ছা, নে দেখাইলিবে, দেখাইলিবে একবার আর কিতা কর। ই পাগল আলার আলাই গো, হান থাকি আইয়া আরো বেটি ইগুরে বাড়ো তুলিয়া থুইয়া গেছে, দেখো চাই। আমি চাই আর কুনু রকম বুঝাই শুনাইয়া আবাদি যাবা বন্ধ করাইতাম। হে বেটা, এই আরো থইছে এক দড়ির মাছ মাইত্যা বাড়ো তুলিয়া। হ্যাঁ? জ্বালার মাঝে পানি ঢালা। ও, সবটা খালি তোমার খালি। লো, লো, রাস্তে লো। আর কোনটা থাকে তে ঘরো ভাঙ্গা টুটা, তাও লো। আমার বাল্ব এগু রইছে না নি? ওজন ঘরর বাল্ব এগু নষ্ট অই গেছে, ওগুতা থুড়া দেখাইয়া লইয়া আইমু। বাল্ব ইটা তো মেকানিক সকলে ঠিক করইন বে। না। পীর বাবায় কিওর বাল্ব ঠিক করতা? ই পীর বেটা সব জানইন, একবারে গরু, ছাগল, মানুষ থাকি লইয়া সব জীব জন্তু, যত টুটকা জিনিস আছে, সব জিনিস জানইন। আচ্ছা, লো রে গো, লো। তোর ভাঙ্গা খাই তসলা থাকলে লো, বাবায় জোড়া দিয়া দিলিবা, লো। না। তোর তো খালি হায় হাজিল মাজিদা, বেটিন তোরে বুঝাইতে কি গেবি? ওই দেখায় নি, ও গুতা কয়টা দিন থাকি জ্বলের না। ওই রে বা, ওই, ওই, ইগু বাবা ঠিক করি দিলিবা। লও, সারা ভাঙ্গা টুটা লই লও। আও চলো তে, উঠো। কিতা করমু আর? ওই আমার বার শুরু করা চলে। এক কাম করিস, আমি তোর পীর বাবার ইনো গিয়া বইতাম পারতাম না, বুঝছত নি? ওই নে পয়সা, অখন তুই পীর বাবারে দিস, আমি ইতা মুলো বালা পাই না। সবতাত খালি উড়াতাড়া করো। ও, আমার সবতাত উড়াতাড়া। আমি কইছি ডাক্তারর গেছে যাইতাম, তুই মানছত না তে। ও তোর কথা রাখছে, আমি লইয়া আইছি পীর বাবার গেছে। এখন ও বেটা নি দেখতায়, বালা করি চাই। ওই, ওই, ও বেটা তো। ও বেটা না নি? বাবা, তোমার এসব পাগলের খেলা। বেটা বেটি দিয়া তুমি মিলাইছো মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। ইলিম ছাড়া ভন্ড হইয়া সাজলে বেআমলি রে লাম্বা চুলি। মুখের কথায় হয় না ফকির আলী। মুখের কথায় হয় না ফকির আলী রে লাম্বা চুলি। মুখের কথায় হয় না ফকির আলী। ও ভাই রে ভাই, শরীয়তের সুজা রাস্তা শৃঙ্খলার সমান। এক মাসে রোজা হয়, পাঁচ ওয়াক্তে নামাজ। ইলিম ছাড়া ভন্ড হইয়া সাজলে বেআমলি রে লাম্বা চুলি। মুখের কথায় হয় না ফকির আলী। যা, যা, তুই দেখাই লাগি যা। আমার ইতার অতটা পছন্দ। যাও, মাতগি যা, বাবা, যাই, আর তুমি অনো দাঁড়াইও তে। আমি দাঁড়াইছি, যা। ও বাবা। আইছি, উবাইছি অনো। ও বাবা। আসেন, আসেন, বসে যান। আসেন, আসেন, বসেন, বসেন। ও পীর বাবা, ও রুগী আইছইন। পানি আনছো নি? না, জল তো আনছি না। জল লইয়াও গিয়া, যাও। ও পানি যেটা জল ওটাও তুমি একটা আনো। ওই তুমি শুনরায় নি? কিতা রে? জল আনছো না যেন, বাড়িত থাকতে কইলাম যেন জল লইয়া আও, যাও জল লইয়া আও গিয়া। মানু মারাইলিছি রে, অতখান জাগা কিলা যাইতাম রে আমি রে, এখন জল আনাত রে। ও তো বিপদি করলে। যাও জল ও, আমি জানি ইলা তুই আমারে বিপদি বানাইছে রে। হায় রে, হায় রে, অতখান জাগা যাইতাম। তোর অনো থুইয়াও যাইতাম কিলা আমি। আমি আছি অনো এক সাইডে। আচ্ছা, অনো হরিয়া বও, হরিয়া বও, এক তিলা আমি, আমার ইতা তো বিশ্বাস নাই। যাওয়া হরিয়া। বাবা আছইন তো, তুমি অত চিন্তা করো কিতা? আমিও বাবার ধারো আছি ইনো। জীবনে দেখছি না বাবারে, আর আখতা আইয়া আবার থুইয়া যাইতাম গিয়া আমার ধন সম্পত্তি সারা। অনো হরিয়া বও, বাবা মারাইছ না। বাবা মারাইছ না, বাবা হরিয়া বও। আমি খাবাইয়ার, আমার কথা হুনিস, হরিয়া বও, আমি আইয়ার। ওট করি আইয়ার আমি। ওই তুই। ও বেআন্দাজর বেআন্দাজ, কলস দি জল আনতাম কইছি, আনতায় কইছি নি? দূর, তুই কিতা বুঝবে? বোতল দি আনতে পারছো না নি, বোতল দি? মানু, গরু, ছাগল কতটা বাড়িত, তুই যদি ফড়াইয়া নিগি, ওর তো পয়সা দিয়া যাইতে, আমার সব পাখির কাম আইব, বুঝছত নি? গরু এগুর কিচ্ছু অইলে পেটর বেদনা ধরলে তোর ওটা বাবার, তোর বাবার বড় আনি ওটা। বান, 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 বান। ওই নৌ রে বা, তোমরা কিতা করতায়? কলস দি আনছো তো বালা অইছে। কলস অইলে বালা। আউরি মাতামাতি করো। বোতলো ঢালার বাদে ইটা অ্যাকশন যায় গিয়া। আচ্ছা, আচ্ছা। ওটার লাগি কলসো পড়িয়া দিলে এই মুহূর্তে আর অ্যাকশন যাইতো নায়। ও। বোতলো পানি দেওয়ার পরে আরো ফুরানি লাগে, ইগু তার ফুরানি লাগতো নায়। ওগুন খাইলেও বালা অই যাইবা। অইছে, অইছে, আমি তো আরো তানরে গাইল্লাই, আর আমি মনে করছি অত বড় কলস দিয়া আনার দরকার। কলস ঠিকও আছে, আনছো বালা অইছে। এখন বক্তি দে, গাইল্লাইলে কিতা লাগি? হিরো আর সামনে অনো আবুলি কইলে মাতরে। আচ্ছা রে বা, তোমার মাতও ঠিক আছে। জামাইগু বেতালা উফতা। ও ঠিক কইরা বাবা, কুনু কথা শুনইন না। আমি যেটা কই তান সাজে না, তাইন কইলে আমার সাজে না। একবারেও আমার কথা শুনইন না, যেলা আমার কথা শুনতা ওরকম অইছে। পূবেদি কইলে পশ্চিমেদি যায় গিয়া, না নি? ওই, ওই। ঠিক আছে। কলস ওগু আগো। অইছে, অইছে। ওলো। বাবু। জলদি কিতা করতাম বাবা? জল ইফুটিন দিয়া তুমি তোমার জামাইরে খালি উফতা মাঞ্জিও। তো ঠিক অইবো। উফতা মাঞ্জিলে ঠিক অইবা। মানে ফাউত থাকে না নি, একবার কল্লা পর্যন্ত যাইতো। খালি উফতা মাঞ্জিতে থাকিও সব সময়। অত বেতালা মানে আর কি, কুনু কথা শুনইন না, মানে আর কি, অত ফিটা ফিটি চলে। ও যেন এখন আমি তা কইয়ার দেন, যদি সামনে থাকতা, এখন বাবার সামনে আমারে মারা আরম্ভ করি দিলা। সব ঠিক অইবো। তোরা বেশ করি দিয়া মাঞ্জিও। উফতা মাঞ্জিতে রইও খালি, সব সময় উফতা মাঞ্জিতে রইও। দমলো, পানি তো দিছি, আরে একটা সামান দেই, ইগু বেশি তেড়া আছে, বুঝছো নি? আমার ওই নাগেশ্বরর চিয়াগুলো। ওই তো বাবা সব বুঝেন, তেড়া যায়, তা কওয়া লাগে না বাবা। ও বাবা। ও কারেন্টো নিয়া লাগাইও, লাগাইলেউ প্রমাণ পাইলিবায়, লগে লগে বাল্ব জ্বলবো। আচ্ছা। ওখানো দক্ষিণা রাখইন। জানছো। কই কলস? যাও। আমারে খালি কলস বাইতে করি বান্ধি। নেও, ওটা নেও। এ জিয়াগুলো, দুইওটা আমি কিলা চাই রে, এলামি করি ধরলাম, তো সাধের ওজন নাই রে। নেও, দুইওটা নিতে পারবা। মারিলিছে। তে তুই ওখান তো উঠি যা আমার। না, ওখান তো উঠি যা, না কইছি। আমি আটিয়া যাইতে পারমু, তুমি নেও। যাইতে পারমু। নেও, অত সময় আরাম করো। জিয়াগো এত করি দেওয়া। টেকা কেমন অইছে গনো? টান দেও। বাবা, তোমার দরবারে সব পাগলের খেলা। মেলা সে দিন বাবা লাগাইলায় মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। ও বাবা। অইছে, ও বাবা। কত অইছে? দেখো, আগে দেখো জলদি, কত অইছে? 3000, 3000। 3000 অই গেছে নি? লুকাও, প্যাকেটও হারাও। বাবা, তোমার দরবারে সব পাগলের খেলা। অনেক রকম মেলা দিয়া মিলাইছো মেলা। ফর্মুলা জানোস তো তুই? ঠিক আছে। কইয়া দেও। ওই মাইয়া, ওটা নে। রাত্রে তোর স্বামী যখন ঘুমাইবো, ঠিক 12টা 1 মিনিটো বাড়ি মারবে মাথা বেরিয়া, একদম সুজা অই যিবো, পানির মতো সুজা অইবো। বাড়ি মারলে নু মারা যাইবা নু? মানু না মরলে তো সুজা অইতো নায়, মানুটা প্রথমে মরবো, এরপরে সুজা অই যিবো। এরপরে আবার বাঁচিয়া সুজা অইবো, আমার কথা শুনো। ওই। বাবা, তোমার দরবারে সব পাগল। আসেন, আসেন, বসে যান। বাবা, রুগী একজন আইছে। বাবা, আমি তো আইছলাম একটা চিকিৎসা করাইবার লাগি। আমার জামাইগি ঘরো আইয়া খালি টেঙ্গা টেঙ্গা মাতে, একটা বার আমার লগে মিষ্টি কথা কয় না, খালি দরবার করে, খালি ঝগড়া করে। আমার ওটা লো। আমার দেখাইতা। আমার ওটা লো। ওটা দিয়া বুঝাইয়া দিলাও তানে। ওগুলো ওটা। এক বালতি জলর মাঝে ওগুন ফালাইয়া একটু গুলিয়া আর তোমার জামাইরে খাবাই দিবায়। ইটা দি তো কাপড় ধো, ইটা দি মানুষর ভিতরে ময়লা সাফ অইবো নি? কাপড় ওর আমরা খারাপ অই গেলে, দাগ উগ লাগলে দেখছো না নি, সার্ফ দি ধুইলে মানে সাফ অয়। তোমার বেটার ভিতরে মানে জাবড়া জমি গেছে, ওগুন সাফ অই যাইবো। ও, সার্ফর পানি দিয়া খাবাইলে কমি যাইবো? সাফ অইবো। পুরা সুস্থ অই যাইবো নি? ঠিক, ঠিক। ইটা বাবার আজ্ঞা রে বা, আমরার মাত নায়। ভিতরে খালি গুলো অই গেছে। হ্যাঁ, একদম ঠিক অই যাইবো, নিশ্চিন্তা। আরেকটা সমস্যা আমার। হো, ইটা তো সমস্যা। ভাই, যে আগে কারেন্ট, রানতাম পারি না, টর্চ মারিয়া রান্ধি, এখন টর্চ গু তাবলো দে না কিতা লাগে, ওটা তো আর দেখতাম। হ্যাঁ, দেখছো বাবার কিয়ামত, কিয়ামত। বাবা, তোমার দরবারে সব পাগলের খেলা, অনেক রকম পাগল দিয়া মিলাইছো মেলা। যেটা আছে অনো রাখিলাম। পানি আনছো নি? আমি তো পানিও নিয়া আইছি না, সব কিছু ভুলিয়া আইছি। আচ্ছা, আমরারও বোতলও দিলাও। ও বাবা। ইগু পেপসি ইগু, পানির বদলা। গরম লাগে যদি আমিও খাইলে পরে না, আমার খাইও না। অই যাইবো। এখন না। তোমার ভিতরে বেড়া আছে নি? বেড়া থাকলে তো খাইতায়। এক হাতে তো খালি বাজে না, তোমারও বেড়া, আমারও বেড়া। ও, খাবাও নিয়া, খাবাও, খাবাও। যা আছে, যা আছে রাখো। 2000। আমি তো 2000 আনছি না, টেকা 1000 আমি আনছি। রাখো, অন্য দিন দিবা। আরো তো আবার পড়বো। তোমার স্বামী ভালা অইলে আনিয়া দিও। অন্য দিন দিমু। বাবা, তোমার দরবারে সব পাগলের খেলা। টেকা পয়সা লইয়া বাবা মিলাইছো মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। টিপো, টিপো, ভালা করি টিপো। কাম তো লইলিছি। ভালা করি টিপো। বিনা কামে খাইতে বাবা কত যে মজা। ও বাবা, গাছর তলে সেবারে মাঝে কত যে মজা। কত আরাম। বাবা, তোমার দরবারে বিনা কামের খেলা। ও বাবা। বাবা। কি বুদ্ধি বা করিয়া? কি বুদ্ধি লাগাইয়া বাবা সাজাইছো খেলা। বিনা কামে খাবাইছো বাবা আমরারই মেলা। ঠিক আছে, বাবা। গল্লা দে, গল্লা দে, গল্লা দে, গল্লা দে। গল্লা না পাইলে আয়া মোর গেছ থাকি নে। গল্লা না পাইলে আয়া মোর গেছ থাকি নে। চাচা খানো গাঞ্জা খাইলে, ডান্ডা মারে পুলিশে পাইলে, নিরাপদে মদ গাঞ্জা খায় বাবার দরবারে। চাচা খানো গাঞ্জা খাইলে, ডান্ডা মারে পুলিশে পাইলে, নিরাপদে মদ গাঞ্জা খায় বাবার দরবারে। ভন্ড অকলে বালা জাগা না পায় বানাইছে, গল্লা দে, গল্লা দে, গল্লা দে, গল্লা দে, গল্লা না পাইলে আইয়া মর্গে থাকিনে, গল্লা না পাইলে আইয়া মর্গে থাকিনে। লম্বা লম্বা চুল রাখিয়া, উজু গোসল সব ছাড়িয়া, গল্লা লম্বা করিয়া মিছা বইতো চায়। লম্বা লম্বা চুল রাখিয়া, উজু গোসল সব ছাড়িয়া, মুছর গল্লা লম্বা করিয়া ভন্ড অইতো চায়। ভন্ড অকলর মুছর গল্লাত, ভন্ড অকলর মুছর গল্লাত আগুন লাগাই দে, গল্লা দে, গল্লা দে, গল্লা দে, গল্লা দে, গল্লা না পাইলে আইয়া মর্গে থাকিনে, গল্লা না পাইলে আইয়া মর্গে থাকিনে। ঢুল ঢপকি দিন বাজাইয়া, গাঞ্জা খাইয়া নাচিয়া গাইয়া, ইমান আমল ধ্বংস করলো গাঞ্জুটির দলে। ঢুল ঢপকি বীণ বাজাইয়া, গাঞ্জা খাইয়া নাচিয়া গাইয়া, ইমান আমল ধ্বংস করলো গাঞ্জুটির দলে। এই, কেনে গেলা? তুমি কেনে গেলা? পীর বাবা। বাবা কইস না, বাবা কইস না। পীর বাবা। বাবা কইস না, আল্লাহ। বাবা কইস না, আল্লাহ।